డాక్టర్ గారు, మరి ప్రతిసారి మనం పథ్యాహారంలో ఏదో ఒక అనారోగ్యానికి సంబంధించిన ఒక చక్కటి పథ్యాహారం ఎలా తయారు చేసుకోవాలి, అది ఎలా ఉపయోగించుకోవాలి అనేది తెలుసుకుంటూ ఉంటాం కదా. మరి ఈరోజు ఈ భాగంలో చిన్నపిల్లల్లో వచ్చే దగ్గు, జలుబు అవి తగ్గడానికి ఏ రకమైన పథ్యాహారం చేసుకోవచ్చు అంటారు? చక్కటి పథ్యాహారం అంటే వాళ్ళకి రుచి ఇబ్బంది లేకుండా ఉండేలాగా తీసుకోగలిగేలాగా బాగా ఎఫెక్టివ్గా పనిచేసేలాంటి ఒక పథ్యాహారాన్ని తయారు చేద్దాం. చిన్నపిల్లల్లో దగ్గు తగ్గడానికి పథ్యాహారం తయారు చేసుకోవడానికి కావలసిన పదార్థాలు: చక్కెర, చందనం, ఎండు ద్రాక్ష, తేనె, ఉసిరికాయలు. మరి డాక్టర్ గారు, చిన్నపిల్లల్లో దగ్గు తగ్గడానికి పథ్యాహారం తయారు చేసుకోవడానికి కావాల్సిన పదార్థాలు ఏంటో చూసాం కదా, దాన్ని ఎలా తయారు చేసుకోవాలో తెలియజేయండి. ఇప్పుడు మనం అన్ని పదార్థాలు చెప్పుకున్నాం కదా, అందులో మనం అంటే ఒక్కొక్కటి ఎందుకు వాడుకుంటున్నామో చెప్పుకుంటూ మనం చేసుకుందాం. ఇది అంటే ఒక పౌడర్ ఫామ్లోనే చేస్తాం, వండడం అంతా ఏం చేయక్కర్లేదు, ఒక చూర్ణంలాగా తయారు చేసుకుంటాం అనమాట. తేలిగ్గా తయారు చేసుకోవచ్చు, బాగా పనిచేస్తుంది కూడాను. ఈ పథ్యాహారం కోసం మనం మొట్టమొదటి తీసుకోవాల్సినటువంటిది ఏంటంటే ఉసిరి చూర్ణం అనమాట. ఈ ఉసిరికి ఏంటంటే దగ్గును తగ్గించేటువంటి గుణం బాగుంటుంది, అలాగే ఇది ఒక మంచి రసాయనం అనమాట. అంటే పిల్లలకు ఒక ఇమ్యూనిటీ పెరిగి ఊరికూరికినే దగ్గులు అవి రాకుండా ఉండడానికి ఇది బాగా ఉపయోగపడుతుంది. అంటే ఎండబెట్టినటువంటి ఈ ఉసిరికాయ ముక్కల్ని పొడిలాగా చేసేసుకుని చూర్ణం చేసి ఎండిన ఉసిరి చూర్ణాన్ని ఒక 20 గ్రాములు తీసుకోవాలి. ఉసిరి తీసుకున్నాం కదా, తర్వాత మనం ఇందులో చందనం వేద్దాం. చందనం కూడా చూర్ణంలాగా అంటే మనకి బజార్లో ఆయుర్వేద మూలికల షాపుల్లో కొంచెం మంచి క్వాలిటీ అది ఉన్నటువంటి షాప్స్లోంచి తీసుకోవాలి. చందనం చూర్ణాన్ని వాడుకోవాలన్నమాట. ఈ చందనం కూడా ఏంటంటే పిల్లల్లో కఫదోషం అది ఎక్కువగా లేకుండా ఉండేలాగా చేస్తుంది. గొంతులో కొంచెం ఇరిటేషన్ అది లేకుండా సూదింగ్గా ఉండడానికి కూడా ఇది బాగా ఉపయోగపడుతుంది అనమాట. అంటే పిల్లలకి ఇచ్చేటప్పుడు ఎప్పుడు కూడా ఎక్కువ వేడి అది ఉన్నటువంటి పదార్థాలు వాడడం, కానీ వాళ్ళకి కొంచెం తట్టుకునే శక్తి తక్కువ ఉంటుంది కదా, అన్నీ తేలిగ్గా ఉండేలాగా సింపుల్గా ఉండేటువంటి వాడుతూ ఉంటాము. చందనం చూర్ణంలా ఉన్నటువంటి దాన్ని తీసుకొని 20 గ్రాముల చందనం చూర్ణాన్ని అందులో మనం కలుపుకుందాం. చందనం కూడా వేసేసారు కదా, తర్వాత పిల్లలకి బాగా ఇష్టమైనటువంటిది ఇందులో ఎండు ద్రాక్ష అంటే కిస్మిస్ని వాడతాం అన్నమాట. ద్రాక్షకి దగ్గును తగ్గించేటువంటి గుణం చాలా బాగుంటుంది. ఇందులో ఉండేటువంటి అంటే కఫహారమైనటువంటి గుణం ఒకటి ఉంటుంది. అలాగే ఏంటంటే ఏదైనా ఒక పదార్థం మనం ఇందులో వేసుకుంటున్నామంటే ఒక ప్రయోజనం కాకుండా ఇంకా మంచి ప్రయోజనాలు కూడా ఉండాలన్నమాట. ఈ ద్రాక్షకి అంటే దీంట్లో ఐరన్ అది బాగుంటుంది, మినరల్స్, ఇతర మినరల్స్ అవి కూడా ఉంటాయి. పిల్లలకి ఒక పక్క టానిక్ లాగా పనిచేస్తూ ఉంటుంది, రెండో పక్క మనకి దగ్గు తగ్గించడానికి కూడా ఒక చక్కటి ఔషధంలా ఉపయోగపడుతుంది అనమాట. అందరికీ ఇళ్లలో కూడా హాయిగా కొనుక్కు రావక్కర్లేదు, ఎప్పుడు రెడీగా ఉంటాయి కదా. ఎండు ద్రాక్షను తీసుకుని కొంచెం ముద్దలాగా చేసేసి ఆ ముద్దని మనం ఈ చూర్ణంలో కలుపుకుందాం. ఇది సుమారు ఎంత పరిమాణంలో తీసుకోవాలంటారు? అంటే ఇది కూడా 20 గ్రాములే, సమానంగా అన్ని ద్రవ్యాలు సమానంగా వేస్తాము. మనం ముందుగానే ముద్ద చేసి పెట్టుకున్నటువంటి ఎండు ద్రాక్షను ఇందులో కలుపుకుందాం. ఇందులో ఇంకా పిల్లలకి ఇష్టమైనది ఇంకోటి కూడా చక్కెర. ఈ చక్కెర కూడా 20 గ్రాములు వేసుకుంటే సరిపోతుంది. చక్కెర కావలిస్తే మెత్తటి పొడిలాగా చేసేసుకుని కలిపేసుకోవచ్చు, లేకపోతే మామూలుగా ఇలా వేసుకున్నా కూడా పర్వాలేదు. ఏ రూపంలో అయినా సరే సరిపోతుంది అనమాట. ఇప్పుడు వీటన్నింటిని కూడా ముందు బాగా కలిపేసేయాలి. చక్కగా కలిపేసుకుంటే అన్ని చూర్ణాలన్నీ ఒకదాంతో ఒకటి కలుస్తాయి కదా. ఆ ముద్దను కూడా కొంచెం విడదీసినట్టుగా చేసి బాగా కలిపేసేయండి. ఇప్పుడు పొడి చేసుకోవడం అయింది. ఈ పొడిలో పిల్లలకి ఇష్టమైన ఇంకొక పదార్థం కూడా కలుపుదాం మనం. తేనె ఏంటంటే యాజ్ ఇట్ ఈజ్గానే తేనె దగ్గును బాగా తగ్గిస్తుంది. అంటే గొంతులో ఉండేటువంటి శ్లేష్మం అంతా విడిపోయేలాగా చేసి గొంతులో ఇరిటేషన్ లేకుండా దగ్గును తగ్గించడానికి ఒట్టి తేనె కూడా పనిచేస్తూ ఉంటుంది. అలాగా మనం ఏంటంటే ఇప్పుడు కొన్ని మూలికలు కూడా కలిపాం. ఈ మూలికలు, తేనె అన్నీ కలిపేసినటువంటి చక్కటి ఆహార పదార్థంలో తయారవుతుంది. ఇది అన్నీ కలపడం వల్ల ఇంకా బాగా పనిచేస్తుంది అనమాట. తేనెని సుమారుగా ఒక 30 మిల్లీలీటర్ల పరిమాణంలో తీసుకుని మనం ఇందాక తీసుకున్న అన్నింట్లోనూ కలిపేద్దాం. డాక్టర్ గారు, అయితే ఇప్పుడు మనకు కావాల్సిన పథ్యాహారం తయారైపోయిందంటారా? రెడీ అయిపోయినట్టేనమ్మా అది. ఓకే. ఇదేంటంటే
ఇప్పుడు మనం ఇందులో వేసినటువంటి వాటిలలో ఒక ఔషధ ద్రవ్యంగా ఉన్నటువంటిది ఉసిరి చూర్ణము, తర్వాత చందనం చూర్ణము. మిగతా దాంట్లో మనకి ఏంటంటే అన్ని తీయటి పదార్థాలు, చక్కగా ఎండు ద్రాక్ష అవనివ్వండి, తేనె అవనివ్వండి, చక్కెర అవనివ్వండి, అన్నీ కూడా పిల్లలకి ఇష్టంగా తినగలిగినటువంటి పదార్థాలు. ఇవన్నీ కలిపి ఒక హల్వాలాగా తయారైంది. ఎందుకంటే చిన్నపిల్లలు దగ్గు సమస్య ఉన్నప్పుడు మనం ఇతర ఔషధాలు అవి అక్కర్లేకుండా ఇప్పుడు మనం చేసుకున్నటువంటి పథ్యాహారం లాంటి దాన్ని పొద్దున, మధ్యాహ్నం, సాయంత్రం చక్కగా ఇంత పరిమాణంలో అంటే చిన్న చెంచాడు తీసి వాళ్ళకి నోట్లో పెడితే చప్పరించుకుంటూ తింటారు. సో ఆహారం లాగా ఇవ్వటం వల్ల ఏంటంటే పిల్లలకి ఇష్టంగానూ ఉంటుంది, మందుల వల్ల వచ్చేటువంటి ఇతర సమస్యలు ఉండవు, కొంచెం ఎక్కువ రోజులు వాడుకోవాల్సి వచ్చినా కూడా ఏమి ఇబ్బంది ఉండదు, హ్యాపీగా ఇవ్వచ్చు అనమాట. అయితే మనం ఇది చిన్నపిల్లలకి అని చెప్పాం, కానీ దీనికి కావాలంటే ఏంటంటే ఇప్పుడు గర్భవతులు ఉంటారు కదా, వాళ్ళకి చాలాసార్లు ఏంటంటే రకరకాల మందులు వేసుకోవద్దని చెప్తాం. గర్భవతులు ఎవరికైనా కానీ కొంచెం దగ్గులాంటి సమస్య వచ్చినా వాళ్ళు చిన్నపిల్లలతో సమానం, హాయిగా వాళ్ళు కూడా దీన్ని కొంచెం చప్పరించుకుని తిన్నట్టయితే కనుక దగ్గు సమస్యను తగ్గించుకోవచ్చు.